사랑의 하나님 소위를 이 땅에 보내셨음을 감사합니다 주님 안에 아름답게 성숙되기를 소원합니다 지혜를 주시고 명철을 주시고 건강하게 하시고 주님 안에서 믿음으로 아름답게 자라가게 하여 주시옵소서 부모님 볼 수 없는 그때에도 주님 눈동자 같이 지키시고 가정의 소위를 통해서 귀하게 주시는 하나님의 은혜를 경험하게 하여 주시옵소서 리완이와 리오니를 위해서 축복하며 기도합니다 귀한 가정의 선물로 주셨음을 감사합니다 멋지게 아름답게 귀하게 자라가기를 소원합니다 주님 영광 거두어 주시옵소서 가정의 귀한 자녀를 통해서 하나님의 은혜를 더 경험하게 하여 주시옵소서 우빈이를 이 땅에 귀한 가정의 선물로 주셨음을 감사합니다 주님 안에 아름답게 자라가기를 소원합니다 하나님의 함께 하시는 귀한 인생을 세워가게 하여 주시옵소서 하나님 지혜를 주시고 명철을 주시고 하나님께서 좋은 친구 좋은 스스로 만난 만남에 축복을 허락해 주시고 부모님이 볼 수 없는 그때에도 눈동자 같이 지키시고 보호하여 주시옵소서 귀한 가정의 귀한 자녀 하나님의 축복에 선물을 주셨음을 감사합니다 주님 안에 아름답게 자라가기를 소원합니다 주님 안에 아름답게 성숙하기를 소원합니다 지혜를 주시고 명철을 주시고 좋은 친구 좋은 스승 좋은 책을 만나는 만남에 축복을 허락하여 주시옵소서 치유를 귀한 가정의 하나님의 은혜에 선물로 주셨음을 감사합니다 주님 안에 아름답게 자라가기를 소원합니다 주님을 경험하기를 소원합니다 귀한 자녀를 통해서 가정의 하나님의 은혜와 축복을 경험하게 하여 주시옵소서 믿음으로 자녀를 말씀으로 자녀를 양육했다는 결단을 드립니다 주님 받아주시고 영광 거두어 주시옵소서 하나님 태연이를 귀한 가정에 선물로 주셨음을 감사합니다 주님께서 여기까지 또 건강하게 인도하셨음을 감사합니다 아름답게 자라가기를 소원합니다 지혜를 주시고 명철을 주시고 믿음으로 하나님이 어두운 세상에 순결하게 아름답게 살아갈 수 있도록 인도하여 주시옵소서 우리 희연이를 귀한 가정에 이 아름다운 선물로 주셨음을 감사합니다 주님께서 주신 귀한 가정의 축복의 선물입니다 하나님 어떤 순간에도 눈동자 같이 지키시고 보호하시고 좋은 친구 좋은 스승 좋은 책을 만나는 만남에 축복을 허락하여 주시고 우리 부모님들 주님 안에서 믿음으로 기도로 말씀으로 양육했다는 결단을 이 시간 같습니다 나은이를 귀한 가정에 귀한 축복의 선물로 주셨음을 감사합니다 주님 안에서 잘 자라가기를 우리가 기대하며 주님 앞에 올려드립니다 주님 이 어두운 세상에 믿음으로 자라가게 하시고 공부할 때 지혜를 주시고 명철을 주시고 집중력을 주시고 하나님께서 언제나 눈동자 같이 지키시며 주님의 은혜로 언제나 덮어주시옵소서 이 날을 하나님께서 귀한 가정에 축복의 선물로 주셨음을 감사합니다 주님 안에 아름답게 자라가기를 소원합니다 하나님 여기서부터 더 멋진 하나님의 역사를 경험하게 하여 주시옵소서 자라갈 때 지혜를 도하여 주시옵소서 명철을 도하여 주시옵소서 공부할 때 집중력을 주시고 하나님 이 어두운 세상의 믿음으로 인생을 걸어갈 수 있도록 인도하여 주시옵소서 해날을 주님의 손에 올려드리며 함께 기도합니다 귀한 당신의 딸을 여기까지 인도하셨음을 감사합니다 그러나 여기서부터 열려지는 인생이 더 멋지게 세워지기를 소원합니다 하나님의 은혜로 붙잡아 주시옵소서 그 위에 기름 부어주시고 더 멋지게 하나님의 은혜로 덮어주시옵소서 민재를 아름다운 축복에 선물로 주셨음을 감사합니다 아름답게 귀하게 멋지게 자라가기를 소원합니다 하나님께 올려드립니다 주님 부모님이 볼 수 없는 그때에도 언제든지 눈동자 같이 지키시고 보호하여 주시옵소서 귀한 민재가 귀한 가정의 축복의 열매가 되어지게 하여 주시옵소서 주님이 함께 하심을 감사합니다 예수님의 이름으로 축복하며 기도합니다 아멘